Hi, it's me, Victor, and the second, and welcome back to my channel. So now we'll just be reacting to episode 10, the finale episode of Destiny's Seeker. And oh my gosh, this is actually the finale episode. Oh my gosh, we're already here. We're already here at the finale episode of Destiny's Seeker. And yo, I'm excited to watch this one because I really enjoyed the last episode. I actually enjoyed the last two episodes. Like, they're my top two episodes so far. So yes, I mean I hope we get to see a very, very nice finale episode of the series because I enjoyed the series like so far. So yes, let's start watching the finale episode of Destiny Seeker. But before we start, I just want to give a quick shout out to my patrons. You have a Patreon account where you can watch my full reaction videos of some of the series that I've watched and I'm currently watching. And my hair is so weird. But wait, oh my gosh. Quick shout out to Nick, to Mark, Leslie, to Eric, Ismael, to Fazar, Mulia, to Dan, Beasley, Harling, to Michael, Estoy, to Tanutsuki, 86, to Smile and Ice, to Charles Martin, to Eileen, to Alex, to Carlota Ornelas, to Christopher Kington, to Baron Station, to Daniel Francis, to Anna Zavatska, to Amgirl, to Caravin, and to Stephanie, to Hoki, to Zern Sigurchi, to Ratch, to Elena Cordemans, to JPO, to Masakili Moon, to Tara Sujai, to Sidewalk Chalk, to Cynthia Gel, to Crystal, to Ed Norpin, to Shannon Bishop, to Z, to Elise, to Sydney Shera, to Mark Pakulba, to Annie, to Michu, to Suryatia, to Edna, to Heather, to Woods, to Nadine Kiri, to Maddie 2909, to Beak, to Maddie Jones, to Nunu Tamura, to Hilton Lau, to Audrey Fortier, to Juni, to Francesca, to YG Cutie Line, and to Ajuan. Thank you so much for supporting me on my channel. Thank you so much. Kapkin Kap Salamat Shashini, arigato gozaimasu, kamsahamnida. And yeah, you can also follow me on Twitter at PusinBooch and on Instagram and Facebook at BoochRealinogo. Follow me for more updates. And yeah, let's start watching the finale episode of Destiny Seeker. Oh, but before we start, I want to show you my food here. I have here wafers. Ta-da! Wait, not sponsored. So yeah, sponsor me, guys. Like, sponsor food, please. We have here wafers. Ta-da! Oh yeah, chocolate wafers. Perfect. Yo, let's start watching episode 10, the finale episode of Destiny Seeker. Go, go, go! Chika, chika, chika! Surprise! Okay, you know what? You might be wondering, hey Butch, why do you look so weird? And I don't know, you look so messy and everything. Well, you know what? Because I was actually about to sleep already, and then last minute, like, I was already lying on my bed, and then the last minute I just decided, like, you know what, I want to watch the finale episode already. And that's it, that's why we're here. Anyway, my gosh, this guy. Yes, actually. Oh my gosh. There, he stole the... He stole the project, he stole the... Oh my gosh. You know what? Om is just so terrible. I don't know what his deal is, but I really helped him. Song actually helped him. And then I don't know why he's doing this to them. Seriously, Om. Oh well. ว่าน่าจะประกาศชื่อประธานหอคนใหม่ป่ะฮะใครอ่ะกูก็ไม่รู้เอ้านั่นมาแล้วหนูพี่สงครามดิเดี๋ยวนี้เดินยืดออกเข้าหอเราอย่าเป็นหอตัวเองทำตัวสบายอะไรขนาดนั้นวะแล้วไงอ่ะที่มึงยังขึ้นหอสองแบบไม่เกรงใจเจ้าของแอคชวลลี่พี่ไปบอกพี่เหรอพี่ไปรู้ได้ไง
ไม่ใช่ แล้วโป๊อีกกว้างอยู่เงียบเหยโน พวกมึงคงรู้แล้วพวกกูนัดไปชมเพราะอะไรประกาศข่าวดีเรื่องพี่สงครามหรือเปล่าครับ Well everybody knows it already okay fineแล้วนี่พี่สงครามมาทำอะไรโถประชุม I love that everybody here is very supportive of them like they're so supportive and I love it จริงเลยพวกมึงเนี่ยไม่ต้องยุ่งเรื่องกูฟังประธานหอมเถอะนั่นแหละที่กูนัดประชุมวันนี้เพราะกูจะบอกเรื่องประธานหอคนต่อไปใครวะไอ้ไม่รู้ปีนี้เราจะเปลี่ยนวิธีการเลือกประธานหอจะไม่ใช่ประธานหอคนเก่าอย่างกูที่เลือกให้พวกมึงต้องเลือกกันเองเราจะจัดการเลือกตั้งเลือกตั้งตั้งอะไรวะอนาคตของพวกมึง democracy what มึงต้องเลือกเองใครที่มีรายชื่อผู้ปีศาจในใจคนที่มีความรับผิดชอบที่คิดว่ามึงพึ่งพาได้ก็ไปบอกพิทักษ์แล้วรวบรวมรายชื่อให้เรียบร้อยแล้วพวกกูจะทำโพลแล้วส่งลิงก์ให้ในกลุ่มคืนนี้ตอนสองทุ่มมามามาพวกมึงรวมกันเลยมาThere are only few dormers in this dorm. ถ้าหอเราเปลี่ยนวิธีการเลือกประธานหอแล้วหอสองเปลี่ยนด้วยป่ะพี่สงครามพวกพี่เลือกประธานหอกันยังไงอ่ะมึงอยากรู้อ่ะก็ถามแฟนมึงเองดิแล้วมึงอะเมนอยากรู้ด้วยป่ะ I feel like ยุ่งกับกูเลย There are only few dormers in this dorm. Anyway. ไปไปเถอะมีอะไร Which is actually cool. I love it. ไม่ต้องโทรหาอ้ายโทรหากูบอกไอ้ไปได้เลยนะไปไปเจอกันเจอกัน It's raining. It's pouring. What's this? Oh.นี่แหละกูมาบ้านมันได้ปะเนี่ยว้าวเฮ้ย What's with that sexy look, daring look? Oh my gosh, it's raining, it's cold, so hormones, whatever libido is high, oh my gosh. And look what they're doing now.It's actually perfect. Guys, stop. You're making me feel things I shouldn't feel. Yo, they're so into it. What is this? What is happening? Yo, my heart, let me breathe.
Did I just see what I... What was that? Hey! Were they really naked? No way. Yo, why? Oh my gosh, my heart. That scene was intense. Oh my gosh, now I'm so weak. I'm so weak. Oh my gosh. ฉันรักเกินเหมือนกันเบื่อเจ็บเบื่อสู้ๆทำได้สู้ๆแปลงเป็นไรวะกูว่าพวกกลุ่มไอเจเลอร์แม่งมองเราแปลกๆยังไงไม่รู้วะแปลกยังไงวะแม่งมองคนตีนใส่ยิ้มทำหน้าเหนื่อยๆกูแม่งหงิดหงิดยังไงไม่รู้บอกไม่ถูกว่ะแม่งอาจกำลังเล่นสงครามประสาททำเป็นขมขวัญเราไปงั้นมึงก็เหมือนกันอ้ายอย่าเก่งดิวะทำใจให้สบาย perfectionist อย่างมึงอ่ะเอาอยู่อยู่แล้วกูพยายามไม่เก่งอยู่พวกมึงอย่ากดดันอ้ายดิเนี่ยแฟนกูเครียดหมดแล้วเนี่ยMy partner is anxious.Okay, so I don't think they'll win unless they have an idea that the other team had a copy of their had a copy of their research. Okay, you know. Feel ดีอยู่นะเขาดูทำงานของเราด้วยพวกมึงอย่าเพิ่งวางใจไปไม่ต้องคิดมากมึงทำดีแล้วเต็มที่แล้วเว้ยขอเชิญทีม Fresh Air ค่ะเอ๋วมองเหี้ยอะไรวะเฮ้ยทำไมเนี่ยกูไม่ชอบหน้าพวกแม่งเลยว่ะSame. I don't like them. Like, excuse me. Can they just play fair? ทีมสุดท้ายที่จะได้เงินทุน10 ล้านบาทจาก UIT Sandbox ปีนี้คือ Fresh Air. I think Fresh Air. ไม่มีค่ะ No one.Oh, okay. I didn't expect that. Okay. คุณแฟนทำดีที่สุดแล้วพวกเราทำดีแล้วเพื่อนทั้งสองทีมพรีเซนต์ได้ดีมากแต่ไอเดียของทั้งสองทีมที่เคยน่าสนใจกลืนหายไปกับอะไรก็ไม่รู้ I would rather impress a previous presentation than today. This idea is big but intangible. ทุกอย่างยุ่งเหยิงเกินไป10ล้านยังไงก็ไม่พอและที่สำคัญที่สุดก็คือทั้งสองทีมทำไอเดียและพรีเซนเทชันมาเหมือนกันมากจนไม่รู้ว่าใครก๊อปใครมึงเป็นไรสงคราม
ูทนเห็นมึงเสียใจไม่ได้อะมึงเฮียอย่างงี้ตอนแรกว่ากูจะไม่ร้องนะแต่พอเห็นน้ำตาคอ Yo I and song กวนแอเลยอะ They always wear blue and red together already กูรู้มึงเสียใจกูเสียใจแต่ไม่ได้เฮิร์ทมันชาชาอาเป็นเพราะมันไม่ใช่ตัวกูมั้งไอเดียของวันนี้กูพรีเซนต์แบบแสดงหมดเลยแต่ไม่ได้ยินเลยกูด้วยกูรู้สึกไม่เอ็นยังไงก็ไม่รู้กูขอบคุณพุ่งทุกคนมากๆเลยนะพุ่งไปทีมที่ดีที่สุดเลยน่าดักแกนวันนี้ยังมีเรื่องที่สวยมากกว่านี้อีกเหรอวะวันนี้มันก็มากเกินพอแล้วกูทนอะไรมากกว่านี้ไม่ได้อีกแล้วนะเว้ยไม่เป็นไรมึงใช่ทุกอย่างมันแก้ไขได้พี่ได้ข่าวเรื่องโปรเจกต์น้องอายแล้วเสียใจด้วยนะครับมึงนี่มันลายให้เล่นเลยเนาะไอ้อ้ายอุตส่าห์ทุ่มสุดตัวหาเงินช่วยมึงขนาดนั้นจะให้เท่าไหร่โอ้ก็ขึ้นอยู่กับมึงได้เลยละบ้างทุกอย่างเงินที่แม่งซื้อทุกอย่างได้จริงๆเลยเนาะไม่ว่าจะหมาแมวต้องเป็นแสนหรือแม้แต่ตัวเหี้ยมึงโอมไอสัตว์โอมไอเหี้ยกูขอโทษทุกอย่างเป็นเพราะกูหมดเลยไม่เป็นไรเลยไอ้ไม่ใช่ความผิดมึงเพราะกูเพราะกูที่มีลูกที่ล้วงแบบมันทำให้พวกมึงไม่ได้เงินทุนจากแซนบ็อกซ์ใจเย็นไว้อ้ายคนเฮี้ยคือเฮี้ยโอมต่อไปเนี้ยเมื่อตัดขาดใจเฮี้ยนั่นซะ Yeah Om is just really so terrible oh my gosh Om is just really so terrible like what the heck มาไงวะนั่งก่อนดิกาแฟปะไม่อ่ะกูไม่อยากกินแล้ว Get the coffee and then กูแค่จะคุยกับมึงคุยอะไรวะถ้าสำคัญเนี่ยมาหากูถึงบ้านเนี่ยกูเคยทำอะไรให้มึงไม่พอใจปะวะมึงพูดอะไรวะกูเนี่ยนะจะไม่พอใจมึงใช่ไหมไม่ว่ามึงจะเดือดร้อนลำบากกายลำบากใจมีปัญหาอะไรกูคอยอยู่ข้างมึงเสมอไม่เคยปฏิเสธมึงเลยสัก You know what I hope the father of Om hears this มึงจะพูดอะไรกันแน่เนี่ยมึงบอกกูโอมทำไมมึงถึงเอางานกูไปขายให้ไอ้พวกนั้นเพราะอะไรวะเหี้ยอะไรเนี่ยไอ้คือกูรู้แล้วนะเว้ยว่ามึงคบกับไอ้เหี้ยสงครามนั่นแล้วอะแต่มึงก็ไม่จำเป็นต้องมาใส่ร้ายกูขนาดนี้ป่าวะนี่กูญาติมึงเลย whatever well act like one กูถึงเสียใจมากขนาดเนี้ยพอละกูขี้เกียจจะฟังเรื่องเหี้ยๆพวกนี้ละถ้ามึงยังคิดไม่ได้นะเว้ยมึงออกจากบ้านกูไปเลยจะให้เท่าไหร่ก็ขึ้นอยู่กับมึงได้อะไรมาบ้างทั้งหมดมันก็เป็นเพราะมึงนั่นแหละว้าวมึงเห็นไอ้พวกเหี้ยหอสองนั้นมันดีกว่ากูอะ Well yes มึงทิ้งกู How you're acting right now แค่นี้นะเออแค่นี้แต่แค่นี้ของมึงอะมันคือเรื่องใหญ่ของกูเว้ยมึงคงไม่รู้สินะว่ากูเจออะไรมาบ้างอะหลังจากที่แฟนมึงเพื่อนมึงปฏิเสธกูกูต้องไปรวมกลุ่มไก่พวกเหลือเลือกอ่ะที่แม่งคิดได้แต่เดียงโง่ๆอ่ะไอ้กรรมการก็มองกูแม่งโคตรดูถูกอ่ะกลุ่มอื่นก็มองกูเป็นไอ้โง่อะแล้วมึงเคยคิดบ้างป่ะ That doesn't give that's not enough reason for you to act หักหลังกู as an a-hole เพียงเพราะเรื่องที่กูควบคุมไม่ได้แค่ครั้งเดียวครั้งเดียวอ่ะนะมึงเคยเห็นกูสักครั้งไหมว่ากูเป็นน้องอะเราเล่นเราโตมาด้วยกันตั้งแต่เด็กอะกูกับมึงเคยช่วยเหลือดูแลกันมาเท่าไหร่
กูไม่สนหรอกเว้ยว่าเท่าไหร่แต่มึงทำกูเจ็บI hate Om มึงก็รับกรรมของมึงไปแล้วกัน Excuse me กูช่วยมึง10ครั้งมึงเลือกที่จะไม่จำแต่มึงเลือกจำครั้งที่11ที่กูไม่ได้ตั้งใจแต่มึงตั้งใจมึงตั้งใจหักหลังกูมึงตั้งใจทำลายความรุ่มเทความพยายามของกูกับเพื่อนกูไอเท่าไหร่ความเป็นพี่น้องที่มึงเอาไปขายอ่ะขายมึงเท่าไหร่ You deserve that actually you deserve worseในเมื่อมึงเอาไปขายแล้วมึงกับกูก็ไม่ใช่ลูกพี่ลูกน้องกันดิ Whoa When I don't even know if มึงอยากเฮียไปบอกใครต่อใครว่ามึงรู้จักกู If that bears anything for Om I don't knowI don't know if it means something to Om because Om is just so terrible. See? Oh my gosh. ฉันมาอยู่กับแฟนที่แสนดีของมึงเลยแล้วไม่ต้องมาอยู่กับกูไม่รู้จักก็ไม่ต้องรู้จักเว้ย Well, better than staying with you. Okay. Oh my gosh, Om. I hate Om's character.มึงโอเคแล้วคุณแฟนเดี๋ยวมึงเก่งเลืออะไรอ่ะไอ้โอมทำอะไรมึงเดี๋ยวกูจัดการให้กูสาดกาแฟใส่มันกาแฟเย็นหรือร้อนเย็นอ๋อ it should be hot มึงไม่เลือกร้อนวะ Oh my gosh we're thinking the same thing ไอ้โอมไม่ได้ Were it hot โอเคOh my gosh, am I that terrible? Okay, I'm so sorry. This series is making me do some... think some terrible stuff. Why don't you finish it? Do you have a promise with him? If you hate him, don't let him get his head. Okay. You can smile now.You know what? I like... I... smile more than see him. I like to see him smile than to see him sad and devastated. 2016! น่ารักน่ารักน่ารักเป็นไรเนี่ยแม่ไม่เคยอาการหนักขนาดนี้เลย
This is already her second time in the hospital, right? Well, at least in this series. ทำอะไรไม่ถูกถ้าแม่เป็นอะไรขึ้นมา Man, it's hard. กูจะทำไงวะไอ้ตอนนี้มึงมีกูแล้วมึงไม่ต้องสู้ตามลำพังแล้วไม่ว่าจะเรื่องอะไรเราจะผ่านไปด้วยกันเรื่องแม่ก็ด้วยเพราะฉะนั้นตอนนี้มึงมากินข้าวเป็นเพื่อนกูก่อนมาโอ้ยถึงกูจะแข็งแรงพอที่ดูแลคนป่วยได้สองคนพร้อมกันแต่มันคงจะดีกว่าถ้ามีคนป่วยแค่คนเดียวแล้วก็มีคนแข็งแรงสองคนช่วยกันดูแลคือรู้ You know what? Song is actually a great partner คิมผมมีธุระสำคัญอยากคุยกับพวกคุณจริงๆเอ๊ะ This is the guy from the project right ขอโทษนะครับที่หาที่ที่ดีกว่านี้ไม่ได้ผมไม่อยากทิ้งแม่ไว้อยู่คนเดียวครับไม่เป็นไรครับผมเข้าใจว่าแต่คุณมาถึงที่นี่มีธุระอะไรสำคัญเหรอครับ We're going to give you the 10 billion project ผมสนใจ project Pure Air ของพวกคุณThere. ผมอยากให้พวกคุณไปทำงานด้วยกันฮะ huh? ใช่ครับตามนั้นเลยพวกคุณใกล้เรียนจบแล้วใช่ไหมครับ Stark Enterprise ต้องการคนแบบพวกคุณและชิ้นงาน Enterprise ไม่แค่เงินทุนสำหรับการพัฒนา Pure Air Cap Pure Air Mask จนสามารถใช้งานได้จริงส่วนแบ่งยอดขายเงินเดือนสวัสดิการสิทธิประโยชน์ต่างๆStark Enterprise จะจัดการให้เต็มที่โดยที่คุณไม่ต้องเรียก Hey I was right ผมไม่เข้าใจครับ Actually said that ทำไมคุณถึงสนใจงานเรา Last episode that I think they will not win but this guy will actually get them or something I was right oh my gosh ในฐานะ Vice Chairman ของ Stark Enterprise ผมจะเลือกงานคุณตั้งแต่เป็น Pure Air Cap Pure Air Mask ส่วน Pure Air Carokay, they don't really like the second one. เพราะ Pure Air Cap เป็นอะไรที่ใช้แล้วหมดไปในขณะที่อีกทีมฟอกอากาศใช้ได้เรื่อยๆซึ่งมันก็คือแค่การอัปเดตเวอร์ชันหรือไม่ก็เปลี่ยนเครื่องไม่ต่างจากเอาเครื่องฟอกอากาศมาห้อยที่ปากที่จมูกมันขาดเสน่ห์แล้วคุณต้องการอะไรจากพวกเรา okay but I think okay they can tweak it a little bitทำมันให้เป็นจริงและพัฒนามันไปให้ไกลผมเข้าใจว่าต้องใช้เวลาคิดหน่อยอยู่ๆก็มีคนชวนย้ายไปอยู่เยอรมนีไม่ใช่อะไรที่ตัดสินใจปุบปับได้อยู่แล้วผมจะให้เวลาพวกคุณตัดสินใจก็แล้วกันผมยินดีต้อนรับพวกคุณนะจะมาเดียวและทั้งทีม4คนผมก็ยินดี Let's goOpportunity. You don't waste opportunities like that. ตื่นนานหรือยังเดี๋ยวไอ้เรียกหมอให้นะเคาน์เตอร์พยาบาลค่ะคนไข้ฟื้นแล้วครับสักครู่นะคะแม่หิวน้ำไหมเดี๋ยวให้เทน้ำให้นะ But he has to take care of his mom.
What is he thinking? คิว20เชิญช่องรับยาค่ะเขามาชวนทีมเราไปทำงานที่เยอรมันดีแล้วมึงเจอกันไอ้ทัศน์อ่ะมันโทรมาคุยเรื่องนามบัตรคุณโทนี่ที่มึงส่งไปในกลุ่มอ่ะแล้วมันว่าไงมันก็บอกว่ามันไปไม่ได้เพราะว่ามันได้ทุนเรียนโทที่ญี่ปุ่นโอ้ Well Japan is known for their engineering ไปมันก็ไปไม่ได้มันต้องกลับไปทำงานกับป้ามันทันทีที่เรียนจบแล้วมึงอ่ะกูไม่ได้อยากเป็นวิศวกรให้สตาร์อินเตอร์ไพรส์อ่ะกูรู้มึงอยากเป็นนักบินกูไม่ไปเพราะไอมึงไปได้นะถ้ามึงอยากไปอ่ะไม่ไม่ได้อยากไปไปไหนอะลูกไม่มีอะไรแม่เถียงกันเรื่องไม่เป็นเรื่องอ่ะจริงๆแล้วมันก็เป็นเรื่องนะครับแม่เรื่องใหญ่ด้วยเรื่องอะไรอ่ะลูกไม่มีอะไรหรอกแม่มีคนชวนอ้ายไปทำงานที่เยอรมนีเป็นบริษัทที่ I actually wanted to go but he just doesn't want to because of the condition of his mom คือเขาชอบโปรเจกต์ที่เราไปพิชชิ่งในงานแซนด์บ็อกซ์อะครับชอบทั้งโปรเจกต์ชอบทั้งคนทำเขาเสนอเงินทุนพัฒนาชิ้นงานส่วนแบ่งยอดขายเงินเดือนแล้วก็สวัสดิการเต็มที่เลยครับแม่ไอ้ไม่ไปหรอกแม่ไอ้ไม่ชอบงานแบบนี้ซะหน่อยไอ้ฟังแม่นะลูกไม่ไอ้ไม่อยากไปอีกอย่างไอ้พูดภาษาเยอรมันไม่ได้ด้วยไปอยู่นู่นชีวิตลำบากแย่เลยมานี่มาไอ้ไม่ไปถ้าไอ้ไม่อยู่แม่จะอยู่ยังไงเราถ้าแม่ไม่อยู่ข้างๆไอ้จะอยู่ยังไงแม่อยู่ได้ไม่ต้องห่วงไม่ I actually understand แม่อยู่ไม่ได้ though, like it's also hard to สงครามก็อยู่ไม่ได้ด้วยนะสงครามกูอยู่ได้กูรอได้กูจะรอ It's hard toStay away with your loved ones. Just stay away from your loved ones. มึงไม่ต้องห่วงนะกูจะดูแลแม่มึงเองYo Song, I mean Song, wow, Song is really an understanding partner. He knows that their relationship doesn't revolve around him, and then he knows that they also have to grow individually. นี่จะหาลูกชายเก่งของแม่แล้วก็นักการที่ลูกจะทำให้แม่ไงOh my gosh, how many years does he have to work in Germany? I
อายกูไม่อยากไปแล้วงอแงกแล้วมึงก็ไม่อยากให้กูไปเหมือนกันเนี่ยรู้ดีเก่งนะไอ้ของเขาเก่งเสมอเลยอ่ะเขาไม่อยากเป็นคนเก่งเขาแค่อยากอยู่กับเตงอยากอยู่กับแม่ว่างๆเตงก็บินกลับมาสิสบายอยู่แล้วเงินเดือนก็คงไม่น้อยอ่ะเดี๋ยวเตงให้เขาบินไปหาดีไปเที่ยวกับเตงเมืองนอกตามเช็คลิสต์ไงเดี๋ยวพาแม่ไปด้วยแล้วเขาจะทนห่างเตงได้นานแค่ไหนอ่ะNo you know what I mean long distance relationship is hard really มองแง่ใครอ่ะนั่นสิเขาคงเหงามากเลยอ่ะไม่มีคนมางอแงด้วยแต่ถ้าเตงทำเพียวแอร์ได้สำเร็จอ่ะแม่เตงก็จะได้ใส่แมสสวยๆสูดอากาศสะอาดสดชื่นไม่มีฝุ่นและเตงยังต้องช่วยคนได้ตั้งหลายล้านคนที่ทรมานกับฝุ่นอยู่แต่มันเป็นทุนนิยมมากเลยนะ This is capitalism แต่ถ้าเตงไม่ทำ Oops, yes. วันหนึ่งคนอื่นก็ต้องทำเตงอ่ะโชคดีจะตายที่ได้ใช้ความฝันและความสามารถช่วยเหลือคนอื่นทั้งคนที่รักเตงคนที่เตงรักคนที่เตงรู้จักแล้วก็คนที่เตงไม่รู้จักสักวันหนึ่งความฝันและความสามารถของเตงจะทำให้ผู้คนเดินทางได้อย่างมีความสุขแล้วก็ปลอดภัยนะสงครามI just realized it's actually in his diary, like watch the stars together, right? Three years. Okay, time jump. Whoo. Okay, good. เดี๋ยวไปรับ I thought they're going to end the series with them separating ways. Okay, good.Okay. สวัสดีครับท่านผู้โดยสารทุกท่านผมกัปตันสงครามวิวัฒน์ Not in the airplane ในนามนักบินและลูกเรือทุกท่านมีความยินดีต้อนรับสู่สายการบินลุฟต์ซัมซาร์เครื่องบินแบบ Boeing 747เดินทางสู่อุณหภูมิประเทศไทยขณะนี้เรากำลังบินอยู่ที่ความสูง 38,000 ฟุตสงครามสภาพอากาศระหว่างทางคาดว่ามีเมฆเล็กน้อยเพื่อความปลอดภัยของทุกท่านโปรดลดสายเข็มขัดนิรภัยตลอดการเดินทางฟีกแอร์เพลนเราคาดว่าจะใช้เวลาในการเดินทางอีกประมาณ12ชั่วโมงผมและลูกเรือทุกคนขอให้ทุกท่านพักผ่อนตามอัธยาศัยและหวังว่าทุกท่านจะได้รับความสะดวกสบายไปกับลุฟต์ซัมซาร์ขอบคุณครับเซกิอาเตอร์ฟาสเจลินIt's been Captain สงครามวิวัฒน์ธัญนนท์ Send base up soon recommend by Lup Samsak Airline in an air Boeing 747 Zoom Flughafen Suvarnabhumi Thailand Hi Yo, he looks good in that attire.ยินดีต้อนรับกลับบ้านนะคิดถึงเขาไหม Are we running in autopilot right now?
ไม่มีวันไหนที่กูไม่คิดถึงมึงเลยอ่ะเหมือนกันแล้วทำไมส่งข้อความไปแม่ไม่ตอบเลย3 years right 3 years oh my gosh จะมีสักกี่คนในโลกที่มีแฟนขับเครื่องบินมารับกลับบ้านนี่สร้อยข้อมือกูนี่มึงทำหล่นไว้ตอนคัดหอไปหนึ่งอ่ะกูเก็บไว้เองแหละโอ้กูนึกว่าหายไปซะแล้วทำไมแม่มาคืนรออีกแป๊บนะอีกไม่กี่ชั่วโมงก็ถึงบ้านเราแล้วThat's the math, right? The math. Congratulations, I don't know how to feel about the math. มาเจอคนเยอะวันก่อนมีคนถ่ายรูปไปลงข่าวเห็นว่าโมโหใหญ่เลยนี่ที่กูโมโหเพราะคอมเมนต์ตอนนั้น Yo, but you know what? This mask is actually very, I don't know. A bit stylishfuturistic looking but I'm not sure how to feel about this รักมากก็ห่วงมากฮะเฮ้ยไงพวกมึงจะไหนน้องมีนพี่ตรงค้างผมคิดถึงพี่มากเลยผมก็รอพี่ตั้งแต่เช้าเนี่ยช่วงนี้งานยุ่งเหรอไม่มาแต่งสายกับน้องกันนุ่มมากเลยโอ้ยงานการกูก็ต้องมีทำเนี่ยแฟนกูกูต้องดูแลจะเอาเวลาไหนไปสังสรรค์กับมึงฮะเอ้าปล่อยกูได้แล้วคิดถึงว่าไอ้เป็นไงบ้างThere really a product like this Oh my gosh I'm curious เอาเรามาถ่ายรูปแล้วเป็นยากันดีกว่ามา Or did they just make it for the series เดี๋ยวมึงนะโดของเขาพี่ไอ้มา But you know what this mask actually looks good on Mean ทุกคนนี่กระดมแบนกูSee, it looks good on Mean. ขายออกแล้วมึงเนี่ยพี่นะมีคนบอกผมว่าผมเป็น perfectionist ใช่ครับผมชอบที่จะเห็นอะไรสมบูรณ์แบบซึ่งความสมบูรณ์แบบ Now it's him who's talking. Wow. มันก็ดีสำหรับผมตรงที่ทำให้ผมเป็นคนรอบคอบมีการวางแผนทำอะไรคิดเผื่อหน้าเผื่อหลังตลอดจนวันนึงผมได้เรียนรู้ว่า He's still wearing the color of his dormitory when he was studying college เพราะฉะนั้นเมื่อความฝันหรือชีวิตจริงของใครจะเป็นดั่งใจหรือไม่เป็นดั่งใจขนาดไหนจงรู้ไว้ซะว่าตัวเรามีศักยภาพมากกว่าที่ตัวเรารู้มากนะที่ Stark Enterprise ทำให้ผมได้เรียนรู้อย่างนึงว่าคนที่ให้โอกาสตัวเองที่ดีที่สุดคือตัวเราหลายครั้งอาจจะผิดพลาดหลายครั้งอาจจะล้มเหลวเมื่อถึงวันนั้นเราจะรู้ว่าทุกการเหนื่อยมีความหมายจริงผมไม่ใช่คนเก่งตั้งแต่เกิดถึงผมจะเป็นคนตั้งใจทุ่มเทพยายามอย่างเต็มที่แต่คงมาไม่ได้ไกลขนาดนี้ถ้าไม่มีโชคYo, Bank is actually good. I'm convinced that he's like an adult here. I mean, I was convinced when he was acting like a university student, but now I'm also convinced that he's like an adult, like after, like adult. Song Kram was like surprised, like what the f? ขอบคุณเขาจริงขอบคุณมากที่เข้ามาจีบผม For pursuing me ขอบคุณที่คอยดูแลแล้วใจใส่มาตลอดขอบคุณที่เชื่อมั่นในตัวผมคนนี้คอยซัพพอร์ตและคอยเป็นกำลังใจให้อยู่เสมอขอบคุณที่คอยดูแลแม่ผมตอนที่ผมไม่อยู่ขอบคุณที่รอจนผมกลับมาขอบคุณพลังใจของผู้ชายคนนี้
ที่ทำให้ผมมีความใจทำอะไร Is this like a proposal like in front of everyone? Will you marry me? ขอบคุณสำหรับทุกอย่างจริงๆสงขาWhere are our shippers, BL shippers? They should be like, nothing, no like that. I guess this is a more professional environment. Okay, fine. We're done.He missed. The bird missed. เกือบไปแล้วDo they have a baby? พี่ลมนะครับร้องใหญ่เลยค่ะไม่เอาเหมือนจำมาจริงเลยไม่ต้องร้องนะเริ่มหมดแล้วThey have a baby. It's their baby, right? หนูไม่หยุดร้องเลยอ่ะหนูไม่หยุดร้องเลยอ่ะหนูไม่หยุดร้องเลยอ่ะนะได้ยินนะ Yo. You know what? Their acting is really good. Now I'm convinced that they're like adult. Like parenting mode, adult level. Like wow. Wow, I was pleasantly surprised by this ending. Like, wow. I think it's my first time to watch a BL series with the main couple ending with two of them. I mean, having a baby. Like, parenting. Like, wow, I was actually surprised and I'm happy actually to see that. Yo, I'm really happy to see that because...We don't really see that in a BL series, and I'm happy to see that here. They have a baby. Aww. So we just finished watching episode 10, the finale episode of Destiny Seeker. Like, oh my gosh. This ending, this finale was actually surprising, like for me.Pleasantly surprising. Wow! Because we got to see, like, you know what? What I love about this finale is that we really got to see the whole love story of Song and I from their beginning, like from their freshman days, until they finished the university, until they grew to their separate.Paths. I mean, they went to their separate paths, like career-wise. Like Song went to him pursuing being a pilot, while I went to Germany and do his stuff, and then ended up together again, like together as parents. Like, whoa! I was really surprised that we got to see them as parents. They have a baby.That was actually nice because you know what, there are actually a lot of people from the community, LGBTQIA+ community, who are actually parents, but we don't really get to see that in a BL story. Well, personally, I haven't seen something like that, so I was really happySeeing Song and I parenting a baby. So, wow, I was really shocked and happy. I'm really happy. Oh my gosh. Yes. Okay, so we just finished the finale. I mean, we already finished the series. And I just want to say thank you so much for being with me, like for the whole journey of Destiny Seeker. And thank you so much for the support, for the love, for the comments.For the
for everything, for just being so supportive. Thank you so much. I really appreciate that, and I hope we get to see each other still on the next videos. And yeah, I just really want to say thank you so much. And yeah, if you have any thoughts, recommendations, suggestions, feel free to type it down below. And you can also check my playlist here and a random video here. And don't forget to click like, comment, and subscribe. Bye-bye. Kapkun kap. Selamat. Shoshani. Arigatou gozaimasu. Kamsahamida.